హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈ వీడియో చూసే ముందు మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మేము ఇప్పుడు పుత్తూరు 10 కిలోమీటర్ల దూరంలో కైలాసకోన టెంపుల్ దగ్గర ఉన్నాము. కైలాసనాథ కోన లేదా ఈ కైలాసకోన భారతదేశంలోని ఆంధ్రప్రదేశ్లోని తిరుపతి జిల్లా నారాయణవనం మండలంలో ఉన్న ఈ జలపాతం పక్కనే శివుడు మరియు పార్వతి ఆలయం కనిపిస్తుంది. ఈ జలపాతం దాదాపు 40 అడుగుల ఎత్తు ఉంటుంది. జలపాతం యొక్క ప్రత్యేకత ఏడాది పొడవునా నీరు ఉంటుందంట. ఇక్కడ 3 జలపాతాలు ఉన్నాయి. శివుడు మరియు పార్వతి ఆలయానికి సమీపంలో ఉన్న ఈ ప్రధాన జలపాతం కాకుండా ఇంకో ప్రధాన రహదారి నుండి ప్రధాన జలపాతానికి సగం దూరంలో సుమారు 4 నుండి 6 ఎత్తుతో 2 చిన్న జలపాతాలు ఉన్నాయట. ఈ 2 చిన్న జలాలు చిన్న చెరువుల్లోకి వస్తాయి. ఇక్కడ స్నానం చేయొచ్చట. ఈ 2 జలపాతాలకు పక్కా రోడ్లు లేవు. ఇక్కడ నుండేనండి టెంపుల్ దగ్గరికి వెళ్ళాల్సింది. అదేనండి అక్కడ కనిపిస్తుంది కదా బ్లూ కలర్, అదేనండి శివుడు పార్వతి ఉండే టెంపుల్. ఇదిగోండి ఇలా ఉంటుందంట. బాగా ఎక్కువ వర్షాలు ఉన్నప్పుడు వాటర్ ఫాల్స్. ఇదిగోండి శివుడు మరియు పక్కనే పార్వతి గారు ఉంటారు. ఈ వీడియో నచ్చినట్లయితే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.